Sangrong sal phungo buphang tannani thangwi a buphang baino singirepjagwi thwikha khoroksa lebar, mung Nanu Miya. Patimung Srinathpur Gram Panchayat 3 nong ward amchaio. Paithago fire service ni adongrok phaiwi Nanu Miyano twlangjakha Unukuti bwkhaste sakham nogo. Patimungno twiwi koktwmani bisingtwi sawi mankha, Srangsal phungo Nanu Miya tei khoroknwi lebar bai khe Koilashahar East Yajikhora amchaio buphang tanna thangmani koktwma. A salo 150 feet kuchuk buphang tanlaimani borok. Buphang tanbaimani yagulo buphangno hao khiklaina naimani jorao achomsa buphang kwlaiwi tolao sinkrepjakmani bai patimung thaiono langma chokha Nanu Miyani. Patimungni yagulo koktwma rohorkha fire service ni adongrokno. Koktwma manmani logi logino patimung thaio phai sokbaikha fire service tei police. আমরা শ্রীনাথপুর গ্রাম পঞ্চায়েতের 2 নম্বর ওয়ার্ডের নানু মিয়া, ওই একটা ছেলে গাছ কাটাত আইছে সকালবেলা, পূর্ব ইয়াজিখাওড়ার 3 নম্বর ওয়ার্ডে, 4 নম্বর ওয়ার্ডে। গাছটা কাটার পরে গাছটা পড়ার সময় গাছটা একবারে কোনো ডালপালা নাই, ছোট্ট একটা ডালর ডেমনি আছিল, এই ডেমনিটা বাড়ি মারিয়া মাথার মগজ টগজ সব ছিটাই দিছে। গাছটা বিরাট, প্রায় 150 ফুটের মতো হইব লাম্বা। আপনারা দেখবেন, এত বিরাট গাছ আমরা এই এলাকাতে নাই, নাই। গর্দনর গাছ। গাছটা পড়িয়া, পুলার উপরে পড়িয়া আস্তা মগজুগো ছিটে গেছে গিয়া। এই পরিবারটা এত অসহায় পরিবার, মানে দিন দিন রুজি না করলে তারা ভাত খাওয়ার কোনো সংস্থা নাই। হেই হইল গিয়া এই পরিবারের একমাত্র ছেলে। আর পুলাটা এত ভালো আছলো, আর পাঁচ ওয়াক্ত নামাজ পড়তো, কোনো মানুষের লগে কাজিয়া দরবার ঝগড়া আছলো না, মানুষে খুব মায়া করতো। কোনো বাড়িতে রান্দা উন্দা হইতো যদি, বিয়া বারো রান্দা হইলে কওয়ার লগে লগে রান্ধিত। আমরা মসজিদে ওয়াজও সিন্নি সান্নি হইলে কিবা ওয়াজে যদি কোনো খিচুড়ি রান্দা হইতো, তারে নিতা, হে রান্ধতো, খুব সুন্দর মজা হইতো। এত ভালো পুলা আছিল, কিন্তু দুর্ভাগ্যবশত আজকে সকালবেলা ঘুম থেকে উঠিয়া মুখ ধোয়ার লগে লগে শুনছি এই রকম হুনিয়া আমি এখানে আইছি, আইয়া দেখছি ফায়ার ব্রিগেড তারে লইয়া গেছে গিয়া। তার নামটা কি? তার নানু মিয়া। নানু মিয়া। নানু মিয়া। বাড়ি শ্রীনাথপুর কত নম্বর ওয়ার্ড? 2 নম্বর ওয়ার্ডে। 2 নম্বর। বয়স আনুমানিক কত হইব? 48-50 হইতে পারে। বাড়িতে তার ছেলে মেয়ে, স্ত্রী আছে? ছেলে মেয়ে আছে, মেয়ে বিয়া দিছে। আর ছেলেও আছে। স্ত্রী আছে। কিন্তু পরিবারে এত অসহায় পরিবার এটা, এটা এখন আপনারা সরকারের কাছে বা প্রশাসনের কাছে কি দাবি করেন? প্রশাসনের কাছে আমরা আবেদন করব এবং সরকারের কাছে এবং এই এলাকার মানুষের কাছেও আবেদন করব যাতে এই পুলাটারে সাহায্য করা যায়, সরকার থেকে যাতে সাহায্য হওয়া যায়, এই পরিবারটা যাতে বাঁচে। যে গেছে কি তো গেছে গিয়া, আর যারা আছে এরা যাতে বাঁচে সুন্দর মতো, আমরা সবাই সাহায্য করতাম, সরকারও সাহায্য করার লাগি আমি আবেদন করি। আর এই গ্রাম পঞ্চায়েতের, শ্রীনাথপুর গ্রাম পঞ্চায়েত, ইয়াজিখাওড়া গ্রাম পঞ্চায়েতের প্রধান, উপপ্রধান যারা আছেন, এরার কাছেও আবেদন করি আর এই পুলাবন্তরে দেখা লাগিয়া এবং এরারে সাহায্য করা লাগিয়া। Aboni yagulo bono twlangjakha Unakoti bwkhak se sakham nogo. Postmortem paimani yagulo Nanu Miyani mang kwthwino nokni bororokno yapharwi rwkha police. Patimungno nugwi nukhungni bororokno khobwi amchaini lukurokni bisingo nukjakha khakamung. Bureau Report, Chini Khorang. জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন।